สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา จะเป็นของวันที่ 17 เป็นวันจันทร์เนาะค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะ ลงให้ก่อนมื้อหนึ่งเป็นวันจันทร์ เห็นอยู่นี่เจ๊ปากแดงค่ะพี่น้อง เอฟซีเจ๊ปากแดงเป็นจั่งใดแน่เนาะค่ะ ได้ตามเพิ่นบ่ โชคหมานนำเพิ่นบ่ค่ะ เจ๊ปากแดงเพิ่นเข้าไปอยู่เด้อค่ะ บน 77 เนาะ ตัวเบิ้ลเพิ่น เบิ้ล 77 ไปออกบนเนาะค่ะ 877 98 ล่าง เอฟซีเจ๊ปากแดง ถ้าได้ก็ดีใจนำเนาะค่ะ ถ้าได้ถ้าหมานถ้าตามเพิ่นเนาะ ดีใจด้วยค่ะ ดีใจนำ ของเพิ่นเข้าไปตัวเบิ้ล 77 บน เจ๊ปากแดงค่ะ ไผจะตามต่อวันจันทร์ เตรียมแคปหน้าจอไว้ เอฟซีของเจ๊ปากแดงเนาะค่ะ เอามาตามวันที่ 17 ค่ะ เพิ่นให้มาแล้วแนวทางใหม่ แนวทางใหม่ของเจ๊ปากแดงให้มาแล้วค่ะ มาลุ้นกันต่อเนาะวันจันทร์ เตรียมแคปหน้าจอไว้ ไผจะไปต่อกับเจ๊ปากแดง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มีเข้ามีหลุดเนาะ รับฟังรับชมเป็นเพียงแนวทาง กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องอยู่ตลอดเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาวิ่งรูดค่ะ เจ๊ปากแดงเพิ่นให้มา 4 กับ 2 4 กับ 2 สองตัวสี่หางค่ะ 42 41 25 26 เบิ้ล 44 กับ 22 ค่ะ สามตัวสามหาง 241 425 ค่ะ 226 วิ่งรูดเด่นท่อกันเด้อค่ะ เจ๊ปากแดงให้ท่อกัน เด่นเท่ากัน 4 กับ 2 สองหางสองตัวค่ะ เน้น 42 กับ 25 สามตัวเน้นหางเดียว 425 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดงเนาะ ลาวพัฒนาวันที่ 17 ค่ะ 2 ทุ่มครึ่ง จะเป็นวันจันทร์เนาะค่ะ เจ๊ตาลงให้ก่อน 1 วันค่ะ ลงให้ก่อน 1 วัน วันจันทร์เฮาก็ไปลุ้นกัน เอฟซีเจ๊ปากแดง แคปหน้าจอไว้ค่ะ ถ้าชอบเนาะค่ะ ถ้าชอบก็จัด ขัดก็ผ่าน เอาต่อไปค่ะ ล็อกเทียนทะเล ล็อกเทียนนี่เป็นจั่งใดน้อ ล็อกเทียนนี่ ล็อกเทียนหลุดไปเนาะค่ะ ล็อกเทียนทะเลหลุดไปวันที่ 14 ที่ผ่านมา กราบขอโทษขออภัยเอฟซีแทนล็อกเซียนเนาะค่ะ กราบขออภัยแทนเพิ่น แนวทางบ่เดินบ่เข้าเนาะ 877 บนสามตัว ล่าง 98 นะ บ่เดินบ่เข้า ขออภัยหลายๆ มาไปใหม่ไปต่อค่ะ เจ๊ตาเป็นกำลังแรงใจให้ เป็นกำลังใจให้เหมือนเดิมค่ะ ขอบคุณสำหรับแนวทางที่มาวางทางช่องของเจ๊ตาเนาะ เป็นกำลังใจให้กันและกันคือเก่าค่ะ ล็อกเทียนทะเลค่ะ ลาวพัฒนา วันที่ 17 ที่จะถึงนี้ค่ะ เป็นวันจันทร์ วิ่งรูดค่ะ วิ่งรูด 2 กับ 0 ค่ะ สองตัวสี่หาง 25 24 02 03 เบิ้ลค่ะ 22 00 203 025 042 ค่ะ สามตัวสามหาง วิ่งรูดล็อกเทียนทะเลค่ะ 2 กับ 0 นี่เด่นท่อกันค่ะ เด่นเท่ากัน ไม่มีรอง เด่นเท่ากัน หางเดียวเด้อค่ะ จับตามองเทียนทะเลให้ 24 ค่ะ 24 หางเดียว หางเดียวสามตัวค่ะ 042 เน้นๆ เจาะๆ เนาะ แคปหน้าจอค่ะ แคปหน้าจอไว้ไปต่อกับล็อกเทียนทะเล กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ขาดบ่ได้ก็คือเอฟซีค่ะพี่น้อง เอฟซีที่เข้ามาเนาะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ กราบขอบพระคุณหลายๆ มาคอมเมนต์ มากดหัวใจให้เนาะค่ะ มาเป็นกำลังใจช่องน้อยๆ ของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงทุกคนเนาะค่ะ เอาไปต่อค่ะ ไปต่อเป็นของใคร แคปหน้าจอล็อกเทียนเราไปต่อค่ะ อ.เพชรค่ะพี่น้อง ของ อ.เพชร อ.เพชร สองตัวมาหนึ่งตัวอยู่ค่ะ เว้ย เพิ่นเข้า 7 เจ๊ตา ขีดถืกอยู่ปานใดยังสิว่าสองตัวมาหนึ่งตัวเนาะเจ้านี่ ปาด เพิ่นเข้าไป 77 อยู่ค่ะ มาร์กสีบ่หมดให้เพิ่น แต่ก็เขียนถืกไว้อยู่เนาะพี่น้อง เอามักน้อยหนึ่งเนาะค่ะ มักน้อยหนึ่ง โอ้ย เพิ่นเข้าไปเบิ้ลบนค่ะ 77 อ.เพชรเพิ่นเข้าอยู่ เจ๊ตาละว่า ขีดไว้อย่างดีติพี่น้อง ขีดถูกอยู่ มาไปต่อ 877 อ.เพชรก็เข้าไปวันที่ 14 เนาะค่ะ บนเข้า 7 77 เบิ้ล 877 98 FC อ.เพชร มีไผตามนำเพิ่นบ่น้อพี่น้อง มีไผได้ไผโชคดีนำ อ.เพชรบ่ เพิ่นเข้าไป 77 อยู่เนาะ เข้าไป 77 ถ้าได้ก็ดีใจนำเนาะพี่น้องเนาะ ดีใจนำค่ะ มีไผโชคไผหมาน วันศุกร์ที่ผ่านมา เลขวันศุกร์แนวทางนี่ก็มักออกเบิ้ลเนาะพี่น้อง เจ๊ตาก็เว้าอยู่ว่า จับตามองเลขเบิ้ลเด้อค่ะ วันศุกร์ออกอีหลีเนาะ ออกจริงๆ 77 ศุกร์ที่ผ่านมา ตามต่อกับ อ.เพชรค่ะ ไผยังบ่ทันตาม บ่ทันได้ บ่ทันโชคดี บ่ทันหมาน มาต่อวันจันทร์กับเพิ่นเนาะ อ.เพชรลาวพัฒนาค่ะ วิ่งรูด อ.เพชรให้มา 5 กับ 2 ค่ะ สี่หางค่ะ สองตัว 53 52 27 26 เบิ้ล 55 22 สามตัวค่ะ 526 253 226 วิ่งรูดค่ะ รอง 5 เด่น 2 เด่น 2 ตัวเดียว สองตัวค่ะ 53 52 26 สามหางค่ะ สามหางเพิ่นเน้นให้ อ.เพชร สองตัวสามหางเนาะ 53 52 26 253 ค่ะ หางเดียว เพิ่นเน้นให้ เน้นสามตัวหางเดียวค่ะ ของ อ.เพชร กราบขอบบุญขอบคุณ อ.เพชรที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณหลายๆ เลขลับน้ำโสมค่ะ ลับน้ำโสมเป็นจั่งใด FC ตามเลขลับน้ำโสมบ่ค่ะ ได้ตามเพิ่นบ่ 97 เอ้ย 877 98 ล่างเนาะค่ะ เข้าไป 9 ล่างเนาะพี่น้อง วิ่งรูด กราบขอโทษขออภัย สองตัวบ่เดินค่ะ สองตัวมาหนึ่งตัว จับคู่กันไม่เข้าเนาะ จับคู่กันบ่มา บ่เดินบ่เข้าค่ะพี่น้อง กราบขอโทษขออภัย FC แทนเลขลับน้ำโสมเนาะค่ะ มาไปใหม่ไปต่อ ไปต่อวันที่ 17 วันจันทร์ค่ะ กับเลขลับน้ำโสมลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้มา 4 กับ 1 สองตัวสี่หางค่ะ 40 41 15 16 เบิ้ลจะเป็น 44 กับ 11 สามตัวค่ะ สามตัวสามหาง 140 115 441 ค่ะ วิ่งรูดเด่น 4 รอง 1 สองตัวให้สองหาง 41 กับ 16 ค่ะ สามตัว 441 ค่ะ สามตัว 441 เอาแคปหน้าจอค่ะ ชอบกะจัด ขัดกะผ่าน เลขลับน้ำโสม FC ผู้เพิ่นเคยตามกันว่าจั่งใดค่ะ วันที่ 17 นี่ แคปหน้าจอ ลุ้นใหม่เนาะค่ะ ลุ้นใหม่ไปต่อกับเลขลับน้ำโสม คลิปนี้ก็ขอให้พี่น้องโชคดีวันจันทร์กับลาวพัฒนาเนาะค่ะ โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง ลมเอาหนาวมาส่งแล้วค่ะพี่น้อง เริ่มหนาวแล้ว ดูแลสุขภาพเนาะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ